จ้า อาหารเช้าก่อนสิไปโรงเรียน ขนมปัง จักเฮ็ดหน้าอิหยังดอก อย่ายิ้มเด้อล่ะ ว่าเสียเส้นเด้ กินลูกอมหลายๆ แข้วหลอพี่น้อง ข้างหน้า โอ้ย หมดแล้ว สี่เล่ม ทุจ้าแล้ว ทุจ้าอีกเนาะ ทุจ้า บ๊ายบาย บ่ทันได้กินข้าวแล้ว บ๊ายบายแล้ว ทุจ้า บ๊ายบาย ทุจ้า เออ ทุจ้า กินขนมปังใส่แฮมซิมอน แซ่บหลาย แม่ซิมอนก็เตรียมของไว้ ตั้งกล้องไว้ให้เด็กน้อยกินข้าวอะ แม่นกินข้าวพี่น้อง กินขนมปัง เอา บ่ทันได้กินอิ่มแล้ว ทุจ้า บ๊ายบายแล้ว ทุจ้า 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 บ๊ายบาย ทุจ้า ทุจ้า บ๊ายบาย กินบ่ทันอิ่ม ทุจ้าอีกแล้ว ทุจ้า ทุจ้า บ๊ายบาย ทุจ้า บ๊ายบาย บ๊ายบายแล้วพี่น้อง เตรียมตัวไปโรงเรียนแล้วจ้า Oh, lekker joh. ใส่รองเท้า ใส่เสื้อผ้า เข้าหน้าหนาวเราก็เตรียมจังซี่ล่ะพี่น้อง อากาศหนาวๆ พุ้นได้ช็อกโกแลต ไปหาช็อกโกแลตมาแต่ไสดู แข้วบ่หลอบ่เหลือแล้วพี่น้องเอ้ย ช็อกโกแลตลูกอมเด็กน้อยมักคัก กินได้กินดี ใส่กางเกงบางแท้แฟนาเอ้ย กางเกงรัดรูปของเด็กน้อย มักคักมักแน่ อาหารเตรียมไปโรงเรียน ผลไม้ ขนมปัง กินเล่นว่าเตยสนุกกันนี่ Denk het wel. Ja. Nee? พ่อเป็นคนเตรียม แม่ซิมอนบ่ได้เตรียมดอก พวกอาหารห่อไปโรงเรียน พวกขนมปัง พวกผลไม้ สามีเป็นคนห่อให้ Kom nou. เบิ่งรองเท้า ส่วนจะใส่ไปได้ มีก้อนหินอยู่ข้างใน Oh ja, dat maakt niet uit. Maar het is niet helemaal stuk. บรรยากาศข้างนอกก็หนาวเลยพี่น้อง อากาศมันเย็น นี่แหละ ชีวิตประจำวันคนในต่างแดน ชีวิตแต่ละวันเนาะ พ่อหน้าที่ส่งลูกไปโรงเรียน แม่ซิมอนก็เป็นคนไปฮับ เลิกงานตอนช่วงบ่าย 1 บ่าย 2 นี่ ก็ไปฮับเด็กน้อยเลิกโรงเรียน ผลัดกันพี่น้อง ผลัดเปลี่ยนกัน ถ้าจ้างคนไปรับไปส่งมันก็ได้อยู่ แต่ว่ามันแพง แม่ซิมอนก็เลยเลือกวิธีแบบ ผู้ใดสามารถไปส่งลูกไปโรงเรียนได้ก็คือแบ่งหน้าที่กัน ชีวิตในต่างแดนต้องพึ่งพาอาศัยซอยกันพี่น้องเอ้ย สิจ้างแต่เขาก็แพงเสียเหลือเกิน มันบ่แม่นถูกๆ Beetje voorzitter. Goed gaan. นั่งข้างหน้า Hoppakee, past precies. ปูนซิมอน ขี่จักรยานไปโรงเรียน มาแล้ว ใส่หมวกซิมอนก่อน กันกระแทกใส่หัว เพื่ออุบัติเหตุ Doei. บ๊ายบายแม่แล้ว Doei. แม่ซิมอนก็สิเตรียมตัวไปเฮ็ดงานแล้วพี่น้องเอ้ย ฝากติดตามคลิปหน้าเด้อจ้า